오늘은 날씨가 많이 춥습니다, 여러분. 눈, 제주도의 눈이 또 이렇게 팔팔 내리네요. 아, 이 눈은 나를 춥게 만드는 애입니다. 날씨가 많이 추워요, 여러분들. 다들 감기 조심하시고, 안녕! 날씨가 많이 추웠어요. 날씨가 많이 추웠어요. 매콤한 물을 먹으면 좋겠어요. 날씨가 많이 추웠어요. 날씨가 많이 추웠어요. 날씨가 많이 추웠어요. 바닥이 똑똑하다 보일러지나? 응 아 따뜻하다 추운 날 이렇게 틀어놨으면 좋네 응 엄마 이거 무 넣어서 끓였어요 넣을래? 응 바깥 편드하고 끓여야 돼 이거는 고추 땅 아니 이거 양파 아 마늘 고추 고추랑 마늘 맛있네 응 아니 여기서 입맛에 와서 밥 다 먹어먹을까? 다 안 뜯어도 돼 입맛에 돌아와요 고추 왜 갑자기 입맛이 없어? 어쩌면 입맛이 없으면 좋더라고 된장국도 잘 먹더라 고추랑 쟤 내 쌓일라라는 밤새도록 눈이 오면 쌓일꺼워 오늘 카스타라 떡만 드셨다고요? 오늘 요리해요 간식 하나 다 먹으면 배부러요 계랄에 하나는 물 쓰고 다 들어가는 고기 오징어 나오고 반찬은 여러가지 하나네 반찬은 여러가지 하겠죠 당근도 떡 크는지 당근도 썰어놨게 당근도 썰어놨고 여러가지 떡도 만들어놨 그거 워낙 크게 만들어놨 세금만 먹어야지 아니 거기다 다 먹으랬는데 조금만 먹으면 되지 뭐 소리도 썰어놨 슬퍼 소니 바지 새거 사오나 뭐라 했어요? 옷도 새거 입은 것 같은 경우는 그냥 흐름을 해봤네 소나나 상상 바지 새거 사오나 뭐라 했지 바지 새거 사오나 뭐라 했지 종이